말하기 연습을 하면서 자꾸 하게 되는데 문제는 어디에 있나요? 네, 우리가요 이걸 보셔야 돼요. 한국말 할 때는 전혀 안 나오는데 이상하게 영어로만 말하려고 그러면 나오는 이상한 증상들이 있어. 이상한 증상. 공통적으로 딱 4개가 나와요. 4개가. 그래서 4개를 제가 설명을 한번 드려볼게요. 자기 스스로 알아차려야 됩니다. 훈련을 하면서. 첫 번째 이상한 증상이 말을 하다가요. 눈이요. 이렇게 옆으로 넘어가. I go to the toilet. I 이렇게 get into toilet 이렇게. 요 눈이 돌아가는 게 증상 하나예요. 이게 첫 번째 증상, 눈이 돌아가는 증상. 두 번째 증상은요, 방금 얘기해주신 말하는 도중에 자꾸 이상한 소리를 내요. 예를 들면 I meet my friend 이렇게 나도 모르게, 이거 나도 모르게 나오는 거야. 나중에 영상 찍어보면 알아. 또는 and 그래 자꾸. 예를 들면 I meet my friend and I go to school and 이렇게. 요게 한국말 할 때는 안 나오는데 이상하게 영어로만 말하려고 그러면 나오는 두 번째 이상한 증상이에요. 세 번째 증상은요, 말하다가 순간 머리가 하얘져가지고 말이 멈춰. 이렇게. 예를 들면 I wanna introduce myself 이렇게 이런 증상이 나와. 이게 세 번째 증상. 갑자기 머리가 하얘져서 멍해지는 증상. 마지막 네 번째는요, 제가 항상 말씀드리는 영어는요 말 덩어리 단위로 이렇게 퉁퉁퉁 던져야 되는데, 예를 들면 I go to the bathroom, I get into the bathroom, I stand in front of the sink 이런 식으로 덩어리 단위로 퉁퉁 던져야 되는데 이게 안 되고 자꾸 단어로 말하는 증상이에요. 예를 들면 I go to the toilet, I stand in front sink 이렇게. 요게 네 가지 증상이에요. 일반 분들도 한번 스스로 확인해봐요. 딱 비교가 돼. 내가 한국말 할 때는 안 나오는데 영어로 말하려고만 하면 나오는 이 네 가지 증상. 빨리 알아차려야 돼. 그래서 알아차리고 빨리 처음 마음으로 돌아가서 어디에 집중한다? 딱 두 가지만 집중하는 거예요. 뭐? 할 말 떠올리는 거, 내 이야기를 할 말 떠올리는 거 집중하고, 그 다음에 말 덩어리 단위로 던져야겠구나. 퉁퉁퉁. 이거 두 개만 딱 집중해야